ธุ สาธุ สาธุ กุศลดีผ่องแผ้ว ก๋านคลาดแคล้วภัยพาน ดับขันธ์ละพรากจีวิตจากเมืองคน กุศลนั้นไส้เตปะไตย นำเอาข่าวสารไปบอกขาน เอาบุญกิ๋นบุญตานไปกฎหมายกล่าวอู้ หื้อลูกค้าบดีฮู้ต๋ามลาย โสตังสุตตา ในกัณฑ์นั้นเตปะไตยบุญนา ไขกิริยาเพศตวนั้น ฟังกิริยาก็กล่าวเป๋นคาถา เพศตวนั้นก็คลาดแคล้วจากอบาย กลับก๋ายไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ อายัญจะโข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ ฐานะโส อุปะกัปปะติ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่กรุณา สัพพะวงศา อนิจจกรรมพรากหน้า ป๊นจากตี้ผ่าน ได้ไปจื้นบานเลื่อมใส ตกแต่งแป๋งน้อมมาใจ๋ กี้เจยบาน มีข้าวอาอาหาร แล้วก็นำปาถวายโดยใหญ่ ตี้ใจ๋ใฝ่ศรัทธา ตานไปหาคนตี้ต๋าย เป๋นคนหลายมากกว้าง บ่อาจจักจะขายจักเปรียบได้แลนา เมื่อนั้นพราหมณ์ผู้เฒ่าฟังพระเจ้าไขจ๋าแก้ปัญหาได้แล ด้วยความหายสงสัย ก็อนุโมทนาจมจื้นปีติตื่นเจยบานนา นมัสก๋านก้มกราบลาพระพุทธเจ้า ขึ้นสู่ยังตี้อยู่แห่งตน ก็มีวันนั้นแลนา บัดนี้ก็หมายมีต้านผู้ฟังจุผู้จุคนคน ตี้ฟังรายก๋านมรดกธรรมกำเมืองของอาตมา พระครูวรธรรมนาถ ต่างคนก็เป๋นเก๊า พร้อมด้วยลูกเต้าสัพพะวงศา มีเจตนามากกว้าง ประก๋านก่อสร้างสร้างบุญตานไปหา ญาติกาปี้น้องของต้านผู้ฟังตี้ต๋ายไป หล่อนว่าเขานั้นได้วางจิตใจ๋ มันบ่จ้างไปตกระหว่างจตุระอบาย ได้ตุ๊กข์ยากหลาย ไม่เอาขอผลบุญนี้เล่า พวกยกย้ายเขาออกจากตี้ผ่าน หื้อไปสุขเจยบานล้ำเลิศ หื้อเขาไปเกิดเมืองสวรรค์ หื้อผลบุญตานนี้มากไปเสวย ในเมืองบนก็ขอนาบุญกุศลนี้ไปเติมเจ้าจุหนุน หื้อได้สูงปูนปานแล้ว ได้เวียงแก้วนิรพาน ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพอยู่กับอี่ป้ออี่แม่ได้เกิ่งชั่วโมงแล้วเน่อ โยมสมพร รัตนัง บ้านป่าเหมือดตื่นแล้วหั้น รัชนี ฟองคำป้อ ก่ำลังจะไปกาดอยู่ โยมเดือน ศรีล้อม ก็ แจ่มจันทร์ ศรีล้อม ก่ำลังตื่นอยู่ ศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรมในต๋อนเจ๊านี้เปื้อหื้อกับเข้าบรรยากาศ ศรัทธาญาติโยม ซึ่งก็เป๋นวันพระวันศีลในวันนี้ ศรัทธาญาติโยมก็จะปากั๋นไปวัดไปวา อย่างแม่อำพรตะวานี่ ว่าต้านพระครู ขอหื้อเตสน์ธรรมหื้ออี่แม่กำเน่อ อี่แม่ก็จะได้ตานหื้อกับเจ้ากรรมนายเวรของอี่แม่ ก็ได้มอบซองมาหื้ออาตมาภาพ เอ้า อี่แม่ก็จะให้ฮอมต้านพระครูแป๋งปลูกซื้อต้นไม้ต้นตอกเพื่อปรับพื้นที่เป๋นสีเขียว ช่วงนี้มันฮ้อนเหรอ ศรัทธาญาติโยม ก็อนุโมทนากับป้อปุณปัน แม่อำพร กันทมี บ้านสันเหมืองเนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้น้อมนำมาเตสน์ตะกี้เนี่ย ศรัทธาญาติโยม ก็จื้อว่าอานิสงส์ตานหาญาติกาปี้น้องตี้ล่วงลับดับขันธ์ไป มีเป๋นคติธรรมสอนใจ๋ เตสน์ได้ทุกตี้ทุกแห่ง โดยญาณสัมปันโน เปิ้นได้พิมพ์ ศรัทธาญาติโยม ร้านตี้จำหน่าย ร้านพิญโญปุ้น ร้านพิญโญ อำเภอเมืองละปูน อาตมาภาพมีป้ออุ๊ยเปิ้นได้ซื้อมาตานเมินละ อาตมาภาพก็เลยเก็บมาเตสน์เตสนาในวันนี้ เปื้อเป๋นก๋านฉลองศรัทธาป้อปุณปันแม่อำพร กันทำอี พร้อมด้วยลูกเต้าตี้มารออาตมาภาพ แดดจะฮ้อนฝนจะตก อี่แม่ก็มา โดยอี่แม่นั้นเตียวบ่สะดวกสบาย ต้านศรัทธาญาติโยม มารอตี้อาตมาภาพตี้วัดสันเมืองตะวา น้ำธรรมกำสอนก็มี เปิ้นบอกว่ามีปู่เศรษฐีคนนึ่งอยู่ในเมืองราชคฤห์ ต้านตังหลาย ก็เกิดความสงสัยในจิตในใจ๋ว่า โอ้ วันเนี้ยนะ เฮาอย่ามากึ๊ดเติงหาคนตี้ต๋ายไป เป๋นญาติกาปี้น้องตี้เกยอยู่ฮ่วมกั๋นมา ก็ญาติของปู่เศรษฐีก็คือลูกของป้อเศรษฐีนี่ต๋ายจากป้อต๋ายจากแม่ไป ศรัทธาญาติโยม ต๋ายจากป้อจากแม่ไป ก็สร้างความเสียอกเสียใจ๋หื้อกับปู่เศรษฐีนี่ ศรัทธาญาติโยม สร้างความเสียอกเสียใจ๋หื้อกับปู่เศรษฐีนี่ เมื่อปู่เศรษฐีนี่ ช่วงก่อนนั้นก็เศร้าซ้อยโศก ก็กึ๊ดหยังบ่ออก บัดนี้ได้เมินพอสมควร กึ๊ดใจ๋ได้ ต้านตังหลาย เอ ตี้เฮาตานหันข้าวไปตึงมื้อตึงวันเนี่ย เฮาตานหื้อมันเนี่ย มันจะได้กิ๋นว่าลูกบ่าวข้าเนี่ยเหรอ เฮาตานหื้อคนตี้เปิ้นเกยอยู่เกยกิ๋นเนี่ย จะได้กิ๋นก่อเนี่ย เกิดความสงสัย ต้านตังหลาย อย่างตะคืนเนี่ย อาตมาภาพศรัทธาญาติโยมไปเตสน์ธรรมตี้บ้านดอนชัย ตำบลยางคำ เตสน์ในงานศพของป้อเสวีย ป้อหยังก่อ ป้อสวิงกั๋นเนาะ ตะคืนนี้เนาะ ตะคืนนี้ไปเตสน์ธรรมตี้หั้น ศรัทธาญาติโยม ตี้บ้านดอนชัย โอ้ ก็คนฟังอะ เจ้าหน้าตี้เทศบาลเปิ้นเป๋นเจ้าภาพ พร้อมด้วยลูกเต้าเปิ้น ป้อคนนี้ศรัทธาญาติโยมก็เป๋นคนนะ หุม ใผโทรมา เอ้า ฟังโทรได้กะ เอ้า เอ้า ฮัลโหล ว่าจะใด ฮะ ว่าจะใด เออ ฮะ เตสน์แย่มาแล้วก็อู้เปิ้นฟัง ฟังโทรมาเต๊อะเน่อ ป้ออุ๊ยแม่อุ๊ยเนาะ ลืมไปละฮะ ศรัทธาญาติ ตะคืนไปเตสน์ธรรมดอนชัย อ๋อ เปิ้นก็หุมกิ๋นหุมตาน ศรัทธาญาติโยม ตะคืนนี้นะ เออ ในศรัทธาญาติโยม บ่ต้องโทรมาเต๊อะเน่อ อี่ป้ออี่แม่เน่อ ก็เดี๋ยวอาตมาจะตึงจะหื้อโทรเนาะ ศรัทธาญาติโยม คนก็ฟังกั๋นนะ คืนนี้เป๋นคืนสุดท้าย อาตมาภาพไปคืนรอง ศรัทธาญาติโยม ก็ปู่เศรษฐีก็กึ๊ดว่ามีเกิดความสงสัย อี่ป้ออี่แม่ ก็ไปถามพระพุทธเจ้า ว่า เอ๊ะ ตี้เฮาตานไปตึงมื้อตึงวันเนี่ย เฮาตานไปหาคนนั้น ตานไปหาคนนี้เนี่ย มันจะได้กิ๋นก่อ เนี่ย สร้างความสงสัย สร้างความสงสัย ศรัทธาญาติโยม เกิดอั้นแล้วเกิดความสงสัย พระพุทธเจ้าเฮาก็เลยบอกว่า โอ้ เนี่ย ป้อเศรษฐี เฮาเนี่ย ถ้ามีศรัทธา ความเจื้อ ความเลื่อมใส เจื้อมั่น เรื่องกำสอนของพระพุทธเจ้า เจื้อมั่นกำสอนของอี่ป้ออี่แม่ เจื้อมั่นกำสอนของครูบาอาจ๋ารย์เนี่ย บุญกิ๋นบุญตานเนี่ย ตึงจะไปรอดไปเถิง แต่มีข้อแม้นะ คนตี้ต๋ายไปได้สร้างคุณงามความดี สร้างบารมีไว้พ่องก่อ ถ้าบ่ได้สร้างไว้ ก็จะไปใจ๊กรรมเสียก่อน ถ้าเสี้ยงกรรมแล้วก็จะไปฮับของกิ๋นของตาน เปิ้นอู้จาอี้ ศรัทธาญาติโยมตังหลาย ถ้าลูกเฮาน่ะ สร้างกรรมสร้างเวร บ่ฮู้จักคุณป้อ บ่ฮู้จักคุณแม่ บ่ฮู้จักคุณครูบาอาจ๋ารย์เนี่ย ก็จะบ่ได้กิ๋นเตื้อ ใจ๊กรรมใจ๊เวรมันหมดไปเสียก่อน เนี่ย อย่างบรรดาหมู่เฮาต้านตังหลาย จะไปน้อยอกหมองใจ๋ ถ้าเฮาเจื้อเรื่องบุญเนี่ยนะ ศรัทธาญาติโยม ถ้าเฮาเจื้อเรื่องบุญเรื่องกุศลแล้ว อาตมาภาพว่าต้องได้เป๋นบุญเป๋นกุศลก้ำจูอุดหนุนเฮาแน่นอน แล้วปู่เศรษฐีก็ได้ไปกราบอาราธนาพระสารีบุตรพร้อมด้วยพระภิกษุสงฆ์จ๋ำนวนนึ่ง ไปเข้าตี้บ้านเปิ้น แล้วก็จัดแจงกิ๋นตาน ตานไปหาลูกหาเต้าเปิ้น ต้านตังหลาย ตานไปหาญาติกาปี้น้องเปิ้น หมู่เขาตังหลายนั้น ต้านตังหลาย ได้ฮับของกิ๋นของตานตี้ใจ๊กรรมเรียบร้อยแล้ว แม่ญิงก็เกิดไปติดเป๋นเตวดา ป้อจายก็เกิดเป๋นเตวบุตรเนี่ย คนตังหลายก็ โอ้ ก็มาอนุโมขอบคุณสาธุก๋านหื้อกับป้อเศรษฐีตี้ได้กึ๊ดกิ๋นกึ๊ดตานหื้อกับลูกกับเต้า กับญาติกาปี้น้องตี้ต๋ายไป เขาก็มาสาธุ สนั่นดังสมัน ดังสนั่นหวั่นไหว ศรัทธาญาติโยม เนี่ย ต้านตังหลาย เขาตังหลายก็เมื่อเกิดเป๋นเตวดาแล้วก็ดี เกิดเป๋นเตวบุตรแล้วก็ดี ก็เลยลงมาอวยพรหื้อป้อเศรษฐี ป้อเศรษฐีฮับฮู้ด้วยญาณวิถีของเปิ้นแล้ว ต้านตังหลาย ก็ โอ้ ก็ว่า โอ้ ก๋านกิ๋นก๋านตานเนี่ยมันเป๋นบุญเป๋นกุศลแต๊ลอ เนี่ย ศรัทธาญาติโยม อาตมาภาพเลยน้อมนำพระธรรมเตสนาผูกนี้เนี่ย มาเตสน์เตสนาหื้อหมู่เฮาต้านตังหลาย บางคนก็มาอู้กับอาตมาภาพว่า โอ้ ต้านพระครู อี่ป้อก็หุมกิ๋นหุมตานน่ะ อี่แม่ก็ไปวัดเหกู้ศีล นอนวัดไป 3 เดือน 4 เดือน เข้าพรรษา ศรัทธาญาติโยม นอนวัดเนี่ย โอ้ อันนี้เยอะนะ นอนวัด ศรัทธาญาติโยม โอ้ เขามาเดือด มาจ่ม ศรัทธาญาติโยม เฮาก็ โอ้ บ่เป๋นหยัง อี่ป้ออี่แม่ คนเฮานั้นก็ขึ้นอยู่กับกรรมกับเวรของใผของมัน ศรัทธาญาติโยมเนาะ กรรมกับเวรตี้เฮาได้ทำไว้ ศรัทธาญาติโยม โอ้ อันนี้หักไปแล้ว หยะลงมา เอ้า อาตมาภาพปิดหน้าก่อนเด้อ ศรัทธาญาติโยมเนาะ เอาปิดหน้าก่อน เนี่ย ศรัทธาญาติโยม เพราะกรรมใผกรรมมันตี้เฮาได้สร้างไว้ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็เพราะว่าฉะนั้น บุญก็ดี กรรมก็ดี ขึ้นอยู่กับตี้ตั๋วเฮานะ ศรัทธาญาติโยม อาตมาภาพอย่างตะวาเนี่ยได้ไปร่วมทำบุญ สร้างบุญสร้างกุศล สร้างบุญสร้างกุศลเปื้อจักจะเอาบุญไว้กิ๋นภายภาคหน้า เฮาอยู่เมืองคน เฮาตึงได้กิ๋นได้ตานก่อลอ อย่างวันตี้เดือนสิงหาคมเนี่ย ขึ้นสีขาว โดยแนะนำต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ขึ้นสีขาวเฮาเนี่ย ต้านรองเจ้าคณะอำเภอดอยหล่อก็จะปาอี่ป้ออี่แม่ต้านผู้ฟังตึงปู๊น ตังเมืองฝาง ตังเวียงป่าเป้าเนี่ย ตังเจียงใหม่ ละปูน แม่ฮ่องสอน ก็จะปากั๋นไปเตียนรถเป๋น 40-50 คันเนี่ย เปื้อหยัง เปื้อเฮาไปเอาบุญ ต้านตังหลาย อาตมาภาพก็จะไปกับ ร่วมกับคณะของบ้านเหล่ายาวใต้ ก็บอกหื้อแม่ดงรักแจ้งหื้อต้านพระครูอภิวัฒนวิกรม จะเอาเสื้อไว้ปะเอาปู๊นเน่อ แม่ดงรักเน่อ ทีมงานนะ จะไปเอาเสื้อกับไปตี้ต้านพระครูอภิวัฒนวิกรมปู๊น อาตมาภาพบ่ได้แป๋ง ถ้าแป๋งนี่นะ อาตมาภาพขายแปงกว่าต้านพระครูก่อนนะ เฮ้อ อาตมาภาพจะแป๋งเสื้อขาวได้กั๋นเนาะ เออ ศรัทธาญาติโยมเนาะ อันนี้แหละ หมู่เฮาตังหลายก็จะไปสร้างบุญสร้างกุศลเดือนสิงหาคม ศรัทธาญาติโยม เปิ้นก็ได้เอาก๋ำหนดกฎหมาย แต่อาตมาภาพก็บ่สามารถตี้จะนำมาจารนายหื้ออี่ป้ออี่แม่ มันยาว ศรัทธาญาติโยม ตี้เปิ้นจดไว้ อาตมาภาพก็จดไว้เนี่ย ก็จะได้ปาอี่ป้ออี่แม่ศรัทธาญาติโยมไปกิ๋นไปตานกั๋น ใผบ่ได้ไปก็เป๋นหยัง ศรัทธาญาติโยม ฝากซองอาตมาไปฮอมก็ได้ แน่ ฝากใส่ซองเก้าซอง ฝากอาตมาภาพไปฮอมก็ได้ จะแป๋ง 10 ซองยิ่งดีนะ อี่ป้อ อี่แม่ ซองอันนึ่งก็เป๋นก้ากับข้าวอาตมา เอ้า ศรัทธาญาติโยมนะ ออกนอกเรื่องแล้วฮะ ศรัทธาญาติโยม เออ บ่ใจ้นอกเรื่อง แต่ในเรื่องอยู่ เรื่องกิ๋นเรื่องตาน เนี่ย ศรัทธาญาติโยม อย่างอาตมาภาพได้ไปร่วมนำศรัทธาญาติโยมไปร่วมทำบุญตะวาตานเตียนประจ๋ำปี๋ อาตมาภาพขอขอบพระคุณศรัทธาตี้ไปตวยอาตมาภาพตะวา มีศรัทธาบ้านหนองเหียงเฮานี่ ตำบลสันติสุข บ้านสันติสุข พร้อมด้วยท่านนายกว่าที่ร้อยเอกบรรพต วิหกเหิน พร้อมด้วยป้อกำนันบุญมา มานะตา พร้อมด้วยครอบครัว ตลอดเถิงศรัทธาจาวบ้านเฮาเนี่ย โอ้ ไปกั๋นนัก ศรัทธาญาติโยม ขอบคุณศรัทธาบ้านต้นเหียนหลวงตี้ไปตวยกั๋น ขอบคุณศรัทธาบ้านสันป่าข่า ขอบคุณศรัทธาบ้านส้มป่อย ขอบคุณศรัทธาบ้านเหล่ายาวใต้ ตำบลเหล่ายาวบ้านโฮ่ง ขอบคุณปี้น้องศรัทธาดอยสุเตพ ขอบคุณศรัทธาปี้น้องดอยปุย ศรัทธาบ้านเกาะคา ลำปาง บ้านสันติสุข 150 คน ศรัทธาญาติโยม ตะวานี่นะ อาตมาภาพก็ถามว่า โอ้ ต้านพระครู ได้ปัจจัยจะได้โทร เปิ้นบอก โอ้ เปิ้นเปิดว่าเศรษฐกิจมาขึ้นอย่างอี้ลอเนาะ ก๋านกิ๋นก๋านตานก็ทำหื้อเงินได้หมุนเวียนกั๋น ศรัทธาญาติโยม อย่างน้อยอาตมาภาพน่ะ ภาคภูมิใจ๋กับคณะศรัทธาต้านผู้ฟัง กู้ปี๋เฮาไปเนี่ย กู้ปี๋เฮาไปกั๋น ศรัทธาญาติโยม ปี๋นี้อาตมาภาพไปตั้งแต่วัดต้นแห่นหลวง วัดป่าเจริญธรรม วัดส้มป่อย ตำบลบ่อขุนหวาน สันป่าตอง วัดหนองปอขอ อำเภอเมืองละปูน วัดสุมนาบ้านหนองเหียง ตำบลหนองหนาม วัดเหล่ายาวใต้ บ้านหนองสะลิง สันเหมือง วังดิน จอมตอง เก้าวัด ศรัทธาญาติโยม ศรัทธา โอ้ ก็ห่อข้าวไปกิ๋นกั๋นม่วนดีแล้วเนาะ ศรัทธาญาติโยมเนาะ เรื่องตี้ม่วนอันนั้น ศรัทธาญาติโยม ขนาดไปใก้ๆ หลงกั๋นลอ บางคนขึ้นรถคันนั้นไปสดขึ้นคันนั้น บางคนขึ้นรถกระบะไปสดขึ้นรถเก๋งเนี่ย ศรัทธาญาติโยม เรียกพ่อ เออ บ่ใจ้หมู่เฮาแล้วเนี่ย โทรหากั๋นฟุ้นๆ ฟุ้นฝาย เนี่ย ศรัทธาญาติโยม เอ้า อาตมาภาพก็ว่าเป๋นตลกดีเนาะ เพราะว่าหยัง เพราะว่าเป๋นคนผู้สูงอายุ ศรัทธาญาติโยม ผู้สูงอายุ มันจะตวงจาพ่อง อาตมาภาพพยายามทำใจ๋ โอ้ ก็ปากั๋นท่ากั๋นปิติ ปิติ ปิ๊กวัดปอ 6 โมง ศรัทธาญาติโยม ได้สตางค์เป๋นก้าน้ำก้าไฟ หื้อกับวัดต่างๆ ก็วัดต้นแห่นหลวง วัดป่าเจริญธรรม วัดส้มป่อย วัดหนองปอขอ วัดสุมนาหนองเหียง วัดเหล่ายาวใต้ หนองสะลิง ละสันเหมือง วังดิน เนี่ย ตี้อาตมาภาพไปตาน ปี๋หน้านี่เตรียมไว้เลยลอ อู้กั๋นตะวานี่ ประกาศตะวา ปี๋หน้านี่จะไปเริ่มตั้งแต่ผานหนาม ศรัทธาญาติโยม รีบนะ เริ่มตั้งผานหนาม จะเป๋นตี้สุดท้ายตี้ไหนบ่ฮู้เตื้อ ปี๋หน้าหื้อใจ๊รถตู้ละ ไหวละ ศรัทธาญาติโยม ศรัทธาเดือดฮ้อนกั๋น ปี๋หน้าเฮาขยับขึ้นมาหน่อย เมื่อก่อนไปรถกระบะของใผของมัน ต่อมาเป๋นรถอัน ต่อมาเป๋นรถนี่ ปี๋หน้านี่เฮาขยับขึ้นรถตู้เน่อ เฮาขยับขึ้นรถตู้ กะว่าคนละ 300 บาท เกียมละ น้ำมันจะขึ้น น้ำมันจะลง กะว่าคน 300 บาท เตรียมไว้ คนตี้ไปโตยอาตมาภาพตะวานี่นะ หลังจากนั้น โอ้ ก็จะไปตังลำปางแหมปุ้น วัดดอยผาสารปุ้น ปี๋ต่อไปตี้วางแผนกั๋นไว้ ตะวานี่ปี้น้องเกาะขาเปิ้นมา ว่าปี๋หน้าเฮาไป ปี๋หน้าเฮาไปลำปางเนาะ ได้ คะแนนเลี้ยงข้าวอาตมาไปหมด ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม เฮาเกิดภาคภูมิใจ๋ตี้เฮาได้ทำไว้หื้อกับคนตังหลาย เป๋นกลุ่มน้อยๆ ศรัทธาญาติโยม ก็ต้องภาคภูมิใจ๋ สิบนิ้วอาตมาภาพขอบคุณศรัทธาตี้เป๋นเจ้าภาพข้าว เป๋นเจ้าภาพน้ำ เป๋นเจ้าภาพเตียน และอื่นๆ ตี้เฮาเอาไปตานต๋ามวัดต๋ามวา ตี้ตะวานี่ อี่ป้ออี่แม่ก็จ้วยกั๋นบริจาคกั๋น คน 10 คน 20 เงิน 10 เงิน 20 ก็เป๋นเงินร้อย เงินร้อย ไก่ก็เป๋นเงินปัน เงินปันก็จะเป๋นเงินหมื่น หมื่นบ่ได้ ศรัทธาญาติโยม โอ้ ไปตี้วัดสุมนาหนองเหียง ศรัทธาญาติโยม ต้านเจ้าอาวาสกับพระลูกวัด เปิ้นต้อนฮับดีขนาดกว่า โอ้ มีอาหารเบรกหื้อเรียบร้อยเนี่ย มีอันนั้น มีอันนี้ คนเฒ่าชอบเอ้ย แต่คนเฒ่าก็ดีแต๊ดีว่านะ ศรัทธาญาติโยม เป๋นระเบียบระเรียงแถวเข้าเหมือนนักเรียนน้อยนี่ เอาคนอั้น คนอั้น คนอั้น แน่ เอาคนอั้น คนอั้น โอ้ เรียบร้อย เกิบกาไว้เรียบร้อย บ่มีตี้ติเน่อ ศรัทธาญาติโยม ปี๋ก่อนนั้นมีตี้ติ ปี๋นี้มีตี้ติเฮ้ย โอ้ ก็เพราะว่าเฮาได้ไปฮู้ไปหัน เฮาได้ไปผ่อไปกอยวัดวาอาราม แล้วเฮาก็ปากั๋นมาพัฒนาวัดบ้านเฮาต่อไป ไปหื้อกู้ตี้ เปิ้นก็มีน้ำหื้อกิ๋น ก็เก็บคนขวด คนขวด กิ๋นแล้วก็ใส่ถังขยะไป โอ้ ดีเน่อ ดี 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 ดีมาก แล้วก็ขึ้นรถ แต่อิดก็มันหลง หลงเจ้าหมู่เนี่ยกะ เลี้ยวผ่อ โอ้ บ่ใจ้หมู่ข้านะ เดือดร้อนกั๋นเนี่ยกะ เฮาก็เลยว่า เอา จอด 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 สับหลับกั๋นใหม่ เออ บ่เป๋นหยัง แต่ก็ไปด้วยกั๋นด้วยดี ศรัทธาญาติโยมเนาะ ขอบคุณต้านเจ้าวัด วัดต้นแห่นหลวง โตยวัดป่าเจริญธรรม วัดส้มป่อย วัดหนองปอขอ วัดสุมนาหนองเหียง วัดเหล่ายาวใต้ โตย และวัดหนองสะลิง วัดสันเหมือง โตย ขอบคุณเณรลักษณ์ และอาจ๋ารย์วิโรจน์ วัดวังดิน นะ ขอบคุณเน่อตี้หื้อก๋านต้อนรับกับคณะของผมพระครูวรธรรมนาถ ขอบคุณแต๊ๆ ศรัทธาญาติโยม ข อบคุณหลายๆ บ่มีหยังหื้อเน่อ มีแต่น้ำจิตน้ำใจ๋หื้อ มาวันนี้ศรัทธาญาติโยมอู้ไปยาวเนาะ สดวันนี้อาตมาภาพจะใจ๊หลักธรรมว่าสัจธรรมชีวิต สัจธรรมชีวิตมีห้าอย่าง ศรัทธาญาติโยม สัจธรรมชีวิตมีห้าอย่างของคนเฮาเนี่ย ข้อตี้นึ่ง เปิ้นบอกว่า บ่มีมิตรสหายใดยิ่งใหญ่เกินกว่าความฮู้ ข้อตี้นึ่ง ข้อตี้สอง บ่มีศัตรูใดยิ่งใหญ่เกินแก่ความเจ็บไข้ได้ป่วย ข้อตี้สาม บ่มีความฮักใดยิ่งใหญ่เกินกว่าความฮักของป้อของแม่ ข้อตี้สี่ บ่มีอำนาจใดยิ่งใหญ่เกินกว่ากฎแห่งกรรม ข้อตี้ห้า บ่มีคุณงามความดียิ่งใหญ่เกินกว่าความกตัญญูกตเวที เวทิตา ศรัทธาญาติโยม สัจธรรมชีวิตห้าประก๋าน หลังจากอาตมาภาพอู้จบแล้วเกียมไว้เน่อ ใผจะโทรก็โทรนะ แม่อำพรจะโทรก็โทร แม่เพ็ญคนสู้ชีวิตจะโทรก็โทร ปี้น้องเมืองฝางก็ได้ ปี้น้องไชยปราการก็ดี ปี้น้องอำเภอแม่ริมก็ดี ปี้น้องตั๋วเมืองเจียงใหม่ ฝั่งวันตก ฝั่งวันออก พดละปูน อำเภอปุ้น ฮอดก็ดี ดอยเต่าก็ดี แม่สายเขาปุ้นนะ จอมตอง หล่งลี้เนาะ ปะเลอะปะเต๋อ เอ้า ปุ้น พดเวียงสะเมิงปุ้น แม่วาง สันป่าตองเนาะ แหมเดียวก็โทรเน่อ ห้ามโทรเตื้อ วันนี้จะได้อู้สัจธรรมชีวิตห้าประก๋าน บ่มีมิตรสหายใดยิ่งใหญ่เกินกว่าความฮู้ ต้านตังหลาย อันความฮู้เนี่ย ศรัทธาญาติโยม ถ้าเฮามีความฮู้ บ่มีอะหยังยิ่งใหญ่เกินกว่าความฮู้ เฮาจะว่าเงินเนี่ยยิ่งใหญ่นะ ฟังโทรได้กะ เอาฟังโทรได้นะ เอา โอ้ย กำ เอา เจริญปอน เจ้า เนาะ ฟังโทรได้กะ ฟังโทรจ้ะ เดี๋ยวก็โทรเน่อ อย่าทำร้าย แม่ดวงดีอันนี้นะ เออ แม่ดวงดีฟังโทรจ้ะ ก็ได้จะอู้บ่จบจ้ะเนี่ยเน่อ เจ้า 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 เออ เออ สมาเน่อแม่ดวงดีเน่อ แม่ดวงดีน้ำรัตน์ โอ้ แม่ดวงดีก็ติดต๋ามแต๊นะ แม่ดวงดีน้ำรัตน์ ฟังหั้นเน่อ แม่ดวงดีเน่อ อี่แม่เจ็บแข้งอะ เล่นเฮาถาม เฮาก็ว่า ดวงดี ตุ๊หนองเหียงบ่ใจ้หมอนะ เป๋นก้าลอ เฮ้ย อี่แม่มีความสุข โอ้ ยินดีนะแม่ดวงดีน้ำรัตน์เน่อ เออ สัจธรรมชีวิต บ่มียิ่งใหญ่เกินกว่าความฮู้ ต้านตังหลาย ความฮู้ ศรัทธาญาติโยม เป๋นก๋านตี้ว่าเฮาจะฮู้ว่าเฮาจะตุ๊กเรื่องอะหยัง เฮาทำอะหยังก่อนอะหยังหลัง ศรัทธาญาติโยม คนตี้มีความฮู้เนี่ย ศรัทธาญาติโยม พุทธเจ้าเฮาก็ไปแสวงหาความฮู้ด้วยอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรคเนี่ย พระพุทธเจ้าเฮาก็ไปแสวงหาความฮู้ อย่างตะวานี้เฮาก็ไปหาแสวงหาความฮู้เหมือนกั๋นนะ ศรัทธาญาติโยม หาแสวงหาความฮู้เหมือนกั๋น คือเฮาไปฮู้ เซาะผ่อว่าวัดวาอารามตี้ไหน ตี้ไหนเปิ้นทำอะหยัง เออ ศรัทธาญาติโยม เฮาจะได้มาพัฒนาบ้านพัฒนาเมืองเฮา เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธา สอง บ่มีศัตรูใดยิ่งใหญ่เกินกว่าความเจ็บไข้ได้ป่วย เนี่ย แม่ดวงดีฟังนี่เน่อ เนี่ย บ่มีศัตรูใดยิ่งใหญ่เกินกว่าความเจ็บไข้ได้ป่วย ความเจ็บไข้ได้ป่วยเนี่ยเป๋นเรื่องธรรมดาของเฮา เรื่องธรรมดาเกิดขึ้นได้ทุกคนต้านตังหลาย แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าน่ะ ก็บ่สามารถตี้จะหลบหลีกได้ แต่เฮาเนี่ยจะต้องฮู้ว่าเฮาจะเจ็บไข้ เฮาจะเยียะใด ก็คือความฮู้น่ะ เอาไปแก้ไข อาตมาภาพจั้งนำศรัทธาญาติโยมว่า ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณังอนัตติโต เราจะล่วงความต๋ายไปบ่ได้ แม้แต่พระพุทธเจ้าเฮาจะล่วงความต๋ายไปบ่ได้ ศรัทธาญาติโยม เฮาจะเป๋นคนสามัญ นี่เฮาจะไปล่วงได้จาใด แต่ตี้เฮาจะเกิดความเจ็บไข้ได้ป่วย เฮาก็หมั่นกิ๋นหมั่นตาน สร้างบุญสร้างบารมีเหมือนป้อบุญปั๋นแม่อำพร กันทมีตะวานี่ ขนาดเปิ้นบ่สบาย เปิ้นก็โผล่เข็นมาหาอาตมาภาพ นี่น่ะศรัทธาญาติโยม เมื่อเฮาได้ทำแล้วเฮาสบายใจ๋ ความเจ็บไข้ได้ป่วยเกิดเวทนานั้น มันก็จะคลี่คลายไปตางตี้ดี อย่างอานิสงส์ของตี้อาตมาภาพตานเตียนเนี่ย ตี้เกยบอกหื้อศรัทธาญาติโยม นึ่งเนี่ย เป๋นแสงสว่างนำตางเฮาลอ ความมืดมีตี้ไหน เกิดแสงสว่างตี้นั่น เนี่ย หาจูดลอ สอง ปัญหาครอบครัว ปัญหาตั๋วเฮาก็จะคลี่คลายไปติ๊กตี้ดี สาม ถ้าเฮาต๋ายไปแล้ว เฮาจะได้เกิดเป๋นเตวบุตรเตวดา สี่ เฮาได้ไปสู่คติภพ และห้าเนี่ย เป๋นตี้ฮักของเตวดาและมนุษย์คนตังหลาย เนี่ย ศรัทธาญาติโยม ตี้อาตมาภาพปาอี่ป้ออี่แม่ เป๋นก๋านเตรียมตั๋วได้ไปไวภายภาคหน้า เตรียมห่อข้าวตวยไป ศรัทธาญาติโยม เพราะเฮาอยู่บ้านเฮาเนี่ย เฮาได้กิ๋นตลอด แต่เฮาไปตางหน้า เฮาจะต้องเตรียมบุญเตรียมกุศล ปาเฮาตั๋วเฮาไปเนี่ย ศรัทธาญาติโยม นี่ ข้อตี้สาม บ่มีความฮักใดยิ่งใหญ่เกินกว่าความฮักของอี่ป้อ ความฮักของอี่แม่ อี่ป้ออี่แม่เนี่ยมันฮักลูกฮักเต้าลอ ศรัทธาญาติโยม โดยเฉพาะเฮาเป๋นคน เฮาเป๋นมนุษย์เนี่ย ศรัทธาญาติโยม เฮาต้องฮักป้อ เฮาต้องฮักแม่ ตะคืนอาตมาภาพไปเตศน์ธรรมตี้ป้อแสวงตะวาเนาะ ตะคืนนี้นะ ก็เล่าเรื่องเนี้ยหื้อศรัทธาเปิ้นฟัง อาตมาภาพเลยจะมีเรื่องเล่า เรื่องเก่าเอามาเล่าใหม่ ศรัทธาญาติโยม ถ้าเฮาเป๋นคนแล้ว ถ้าเฮาบ่เจื้อกำป้อ เจื้อกำแม่ เฮาจะก๊านนะ ก๊านสัตว์หิ่งห้อยนะ ศรัทธาญาติโยม อันนี้ธรรมในเรื่องนี้อาตมาภาพเกิดขึ้นเรื่องลูกงัวกตัญญู ศรัทธาญาติโยม มีแม่งัวกับลูกงัวเนี่ย เป๋นสัตว์เดรัจฉานท่านตังหลาย อยู่มาวันนึ่งแม่งัวได้เกิดลูกออกมา แม่งัวก็สอนลูกงัวว่า ลูกเฮย ในเมืองมนุษย์นี่นะ มันเป๋นเมืองตี้กว้างใหญ่ไพศาลเน่อ อันตรายก็รอบด้านนะ เฮาเป๋นสัตว์หน้าขนเนี่ย เฮาก็ต้องฮัก ทำตั๋วหื้อเจ้าของเปิ้นฮักเน่อ ลูกจะไปลักของคนในเน่อ ลูกจะไปเล็มกิ๋นหญ้าตี้ในสวนเปิ้นเน่อ กิ๋นผักกิ๋นไม้เปิ้นเน่อ แต่เจ้าของสวนจะจังลูกนะ สอนลูกเปิ้น ลูกจะไปเป๋นคนขี้ลักเน่อ แม่งัวสอนลูกงัวต้านตังหลาย เพราะว่าป้อแม่น่ะจะสอนลูกสอนเต้า ศรัทธาญาติโยม จะไปเป๋นคนอันธพาลเน่อ จะไปเป๋นคนบ่ดีเน่อ ป้อแม่ก็จะส่งลูกฮ่ำส่งลูกเฮียน แต่งัวแม่งัวเนี่ยบ่สามารถส่งลูกฮ่ำลูกเฮียนได้ แต่ใจ๊วิธีสอนต้านตังหลาย ในเวลาตี้ไปเล็มกิ๋นหญ้า อยู่มาวันนึ่งศรัทธาญาติโยม แม่งัวก็ปาลูกงัวเล็มกิ๋นหญ้าไป จ๋นลูกบอกว่า แม่หยุดก่อน หยุดก่อน ลูกเตียวบ่ไหวแล้ว แม่งัวก็เหลียวไปเหลียวมา ไปหันพุ่มต้นไม้หั้น ก็เลยปาลูกงัวไปไว้ตี้หั้น ศรัทธาญาติโยม บอกเขาว่า ลูกจะไปตี้ไหนเน่อ ถ้าอี่แม่บ่ปิ๊กมา เนี่ย ขนาดจะไปเซาะกิ๋นนะต้านนะ ยังมาสั่งลูกหันก่อ เนี่ย ความกตัญญู ความฮักของป้อของแม่ สั่งบอกหื้อลูก แล้วแม่งัวก็เล็มกิ๋นหญ้าไปเปื้อสร้างพละก๋ำลังหื้อมีน้ำนมนักๆ เปื้อจะเอานมนั้นมาหื้อลูกนั้นดูดกิ๋นหื้อมันใหญ่เวยๆ ศรัทธาญาติโยม แต่บ่ฮู้ว่าในป่านั้นมันอันตราย กิ๋นหญ้าไปเลยอำเภอใจ๋ ในป่านั้นมีป้อเสือโคร่งอยู่หั้นกะ โอ้ เสือโคร่งสะดุ้ง โอ้ วันนี้กูจะได้กิ๋นจิ๊นแม่งัวแม่ลูกอ่อนแล้วเฮ้ย เนี่ย ต้านตังหลาย ได้โอกาส กระโดดออกจากคุ้มป่ามา ป่าไม้มา กาบแม่คองัว แม่คองัวตกใจ๋ดิ้นกระเดี่ยกระเดี่ยว ศรัทธาญาติโยม โอ้ อู้เหมือนอาตมาหัน แต่นึกเอาเน่อ ศรัทธาญาติโยม นึกเอา แม่อำพรนึกเอาเน่อ แม่งัวก็ดิ้นกระเดี่ยวกระเดี่ยว ศรัทธาญาติโยม ก็เลยอ้อนวอนว่า โอ้ ป้อเสือเฮ้ย เฮาขอไว้จีวิตเฮาเต๊อะ เฮาเป๋นสัตว์ตี้มีสัจจะนะ อู้จาใดมีจาอั้นนะ เฮาบ่ใจ้คนขี้จุนะ เฮาบ่ใจ้สัตว์ขี้วอกนะ เฮาขอปิ๊กไปหื้อลูกเฮาดื่มกิ๋นน้ำนมแผ่ก่อนเนาะ แล้วเฮาจะปิ๊กมาเป๋นอาหารป้อเสือเนาะ ป้อเสือก็ โอ้ บ่ได้ บ่ได้ อู้ไปอู้มาจ๋นใจ๋อ่อน ศรัทธาญาติโยม ป่อยแม่งัวนั้นปิ๊กไปหาลูกตี้เก๊าไม้ฮะ ตี้ต้นไม้ ฮ้องหาลูกมาว่า ลูกเฮ้ย ปิ๊กมาเน่อ มาเน่อ อี่แม่มาแล้ว มาดื่มกิ๋นน้ำนมแม่แหเน่อ อี่แม่จะอยู่กับลูกได้วันนี้วันเดียว และอี่แม่จะปิ๊กไปเป๋นอาหารป้อเสือโคร่งในป่าปู๊นนะ ตะกี้ได้สัญญากับป้อเสือโคร่งแล้ว ลูกงัวต้านตังหลาย ก็ได้บอกว่า หยุด แม่หยุดเดี๋ยวนี้ ลูกจะขอไปต๋าย ทดแทนก้าน้ำนมของอี่แม่ เนี่ย ต้านตังหลาย แม่ลูกงัวนะก็อึนกะลึบกะลึบ โอ้ ไปหาป้อเสือโคร่งก็ไปเอิ้น ต้านตังหลายว่า ป้อเสือเฮามาแล้วเน่อ มาต๋ายทดแทน แตนแม่เฮาตี้ตะกี้อะ เปื้อมาทดแทนก้าน้ำนม แม่เฮาเลี้ยงเฮามา โต๊ะ ศรัทธาญาติโยม เสือโคร่งบ่เกยได้ยินอี้สักเตื้อ ต้านตังหลาย เกิดว่า โอ้ เฮาก็บ่ได้ยินสักเตื้อ ด้วยความเป๋นห่วงของแม่งัว ต้านตังหลาย ลูกงัว แม่งัวแล้วก็ล่นตะโกนไป ไปเอิ้นว่า ป้อเสือ ไว้จีวิตลูกข้าเน่อ ไว้จีวิตลูกข้าเน่อ เอียกะ ไว้เน่อ ไว้เน่อ ข้าปิ๊กมาแล้วนะ ป้อเสือโคร่งก็บ่ได้ยินได้ฟังสักเตื้อ ศรัทธา โอ้ แม่งัว แม่งัวก็มีสัจจะแล้วแน่ ลูกงัวก็มีความกตัญญู เปิ้นว่าความกตัญญูตกน้ำบ่ไหล ตกไฟตึงไหม้ เอีย ต้านตังหลาย ว่าอี้ ก็เลยบอกหื้อลูกงัวกับแม่งัวว่า อ้อ หื้อสูเจ้าเขานะปิ๊กไปอยู่ตวยกั๋นเน่อ ไปใจ๊กรรมยถากรรมหื้อหมั่นประกอบคุณงามความดีเน่อ สอนสะปะอู้สะปะ ต้านตังหลาย ป่อยลูกงัวไปกับแม่งัวไป ครูบาอาจ๋ารย์จึงบอกว่า ความกตัญญูฮู้คุณป้อฮู้คุณแม่ ตึงตกน้ำบ่ไหล ตกไฟตึงไหม้แต๊ๆ ศรัทธาญาติโยม เพราะฉะนั้นหมู่เฮาต้านตังหลาย มีลูกหื้อสอนลูก มีหลานหื้อสอนหลาน เนี่ย ข้อตี้สี่ บ่มีอำนาจใด มีอำนาจใดๆ ตี้ยิ่งใหญ่เกินกว่ากฎแห่งกรรม ต้านตังหลาย กฎแห่งกรรมเนี่ย ใผหนีบ่ป๊น ศรัทธาญาติโยม จะจ๊าจะเวยจะเร็วก็แล้วแต่กฎแห่งกรรม กฎแห่งกรรมเนี่ยเป๋นอันตี้ใหญ่ตี้สุดแล้ว บ่ว่าเฮาจะได้เป๋นนายกก็ดี เฮาจะได้เป๋นป้อหลวงก็ดี เฮาเป๋นอะหยังก็ดี ว่าเฮาใหญ่ละ ใหญ่ยังบ่เต้ากฎแห่งกรรมเตื้อ กฎแห่งกรรมนะมันจะบ่งบอกในชีวิตของเฮา แต่เฮาก็ต้องสร้างกรรมดีเผื่อไป เหมือนกับน้ำนะ ต้านตังหลาย น้ำมันดำ เฮาน้ำใสๆ เข้าใส่ก็จะเจือจางหายไป ถ้าเฮาป่อยมันสร้างแต่กรรม เฮาบ่ได้ทำบุญสุนตานไป กรรมนั้นก็จะเพิ่มขึ้น ดำขึ้น ดำขึ้น ศรัทธาญาติโยม อย่างหมู่เฮาต้านตังหลายไปทำตะวันเนี่ย เพื่อเอามาลบล้างกฎกรรมเก่าตี้เฮาได้ทำไป หื้อมันเจือจางไปพ่อง ข้อตี้ห้า ต้านตังหลาย บ่มีคุณงามใด บ่มีคุณงามความดีใด ยิ่งใหญ่กว่าความกตัญญูกตเวที อย่างตี้อาตมาว่าตะกี้นะ เรื่องลูกงัวกับแม่งัวนะ อย่างกำสุนทรภู่เปิ้นจึงบอกว่า งัวควายจ๊างม้าต๋ายแล้วหรือหนัง ดุกเห่าหางยังเอาใจ๊กั๋นได้ จารุงสุดปุ่มและไส้ คนเฮายังกิ๋นลำอิ่มต๊องเนี่ย คนเฮาสหายปี้น้องต๋ายแล้วใผหมู่ข้องอาลัย สุดแต่ดุกพวกเขายังเอาขว้างไก๋ กั๋วจักเป๋นปี๋ไปมาหลอกบ้านได้ เอีย ต้านตังหลาย เนี่ย อาตมาภาพอยู่กับอี่ป้ออี่แม่ได้ 1 ชั่วโมงแล้วเน่อ ปะปะปอตี้ไว้โทรศัพท์หักไปเรียบร้อย ได้ซื้อหื้อใหม่ ศรัทธาญาติโยม นะ ได้ซื้อหื้อใหม่เหมาะเนี่ย ศรัทธาญาติโยม เอาละ จะเซาะหาโทรศัพท์อาตมาภาพก่อนมีหน่อย เอา เซาะหากระดาษก่อนเด้อ อย่างใดก็ดีก็ขอบคุณอี่ป้ออี่แม่ตี้ไปตะวาเนาะ เอา จะเปิดสายแล้วนะ เซาะหาปากกาก่อนเน่อ เอาปากกามา นะ เอาปากกามา นะ โทรได้ เอา ศรัทธาญาติโยม ช่วงนี้อาตมาภาพจะอยู่เถิงตี 5 50 นาที ตี 5 50 นาที จะหื้อศรัทธาบ่ได้อู้กั๋นเมินแล้วลอ ตั้งแต่อาตมาภาพสรองต๋าตั้งมาปอบ่ได้อู้กั๋น วันนี้นะ ศรัทธาญาติโยม ผ่อวันเวลามันหลายไป ศรัทธาญาติโยม เข้าพรรษานะ ได้สองศีลแล้วนะ โทรละหำได้บอกแต่ 082 885 7225 เป๋นใผบ่ฮู้เน่อ เอ้า เจริญปอน แม่บัวพัด เออ ดีแล้วเน่อ แม่บัวพัด บุญหลั่น โอ้ ดีละ อนุโมทนาสาธุเน่อ ลืมวัดหนองเหียงก้า แม่บัวพัด ไปวัดหนอง ไม่ได้ไปอะ ไปไม่ได้ ไปแค่ประตูนะ ไปเดียว ได้ไปหาสถิตอะ เออ วันหน้า วันหน้าว่ากั๋นใหม่เนาะ เออ ยินดีนะแม่เน่อ เจริญปอน สายต่อไปแม่บัวพัด ฝาง เจริญปอน ครับ ไหว้สาครับ เออ ป้อบุญธรรมมาแล้ว ว่าจะใด ป้อว่า ครับผม ชัดเจนดีนะ นะครับ เป๋นก๋ำลังใจ๋ต้านนะครับ ยินดีเน่อ ครับผม บุญฮักษาเน่อ ครับ อายุ วัณโณ สุขัง พลัง สายต่อไป เจริญปอน ไหว้สาเจ้าค่ะพระครู แม่หยัง แม่ แม่บัวลอยบ้านสุดก็ โอ้ แม่หายไปเมินแน่ โทรประจ๋ำเจ้า ฟังทุกอาทิตย์เจ้า โอ้ แม่ฟังวันนี้เป๋นจาใด โอ้ วันนี้เข้าใจ๋ดีหมด แม่ฟังลูกงัวกตัญญูม่วน แต่ความฮู้จากอาจ๋ารย์จะนักเน่อ ถ้าบ่มาวันนี้ง่อมขนาดนั้นเนาะ แม่บัวลอยเนาะ แม่นเจ้า ง่อมบ่อยาก ติดหนึ่งมาเตื้องเนาะ ติดหนึ่งมาเตื้องเนาะ เอ้า ยินดีกับแม่บัวลอยเน่อ เจ้า เอ้า สาย อาจ๋ารย์เขาเป๋นตี้จั้งตี้เปิ้งเน่อ ไปทำบุญก็ไปบ่ได้ เป๋นหยัง ไหว้สาเอาเน่อ เจริญปอน สายต่อไป แม่บัวลอยผ่านไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่สีทอน มาไก๋เฮย ฟังอยู่เจ้า ชัดเจนดีเน่อ พระบาทอุดม พระบาทอุดม แม่เสาวลักษณ์ก็บ่มาแหละ มากะ มากะ ยินดีเน่อ เจริญปอนนะแม่เน่อ เจริญปอน สายต่อไป เจริญปอน เอาคนน้อย คนน้อยเนาะ กราบไหว้สาเจ้าท่านพระครูเจ้า แม่หยัง แม่ปานีฝางเน่อ แม่ปานี โอ้ คนไก๋มา แม่ปานีวันนี้เนี่ย ฝาง เจ้า ฟังจากวัดพระบาทอุดม บ่ได้อัน บ่ได้นอนนั้นพระบาทอุดมสักครั้งเจ้า เออ ยินดีเน่อ เป๋นหยังแม่เน่อ มันกระตันมันหมิ่นมันเอาเนาะ มันก็ได้แต่ปลูกป่าตัวยากัน เจ้า เออ ยินดีเน่อ เจ้า กราบไหว้สาเจ้า สายต่อไป เจริญปอน โอ้ คนไก๋หมดนะ เจ้า เจ้าคือใผ แม่ดวงดีเหมือนกั๋นเจ้า แม่ดวงดีน้ำรัตน์ ว่าจาใด แม่ดวงดี อ๋อ โอ้ เนี่ย ท่านพระครูอู้น่ะน้ำต๋าไหล น้ำต๋าไหล มันจะเจ็บหัวเข่า เจ็บหัวเข่า มันก็ได้จะหาย เพี้ยง อ่ะ เป่าละ ไปตี้ไหนก็บ่ได้ท่านพระครูเอ้ย เออ ยินดี ท่านพระครูอู้นี่ใจ๋น้ำต๋าไหล ยินดีนะแม่เน่อ เจ้า บุญฮักษาเน่อ เจ้า สา ธุ เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่นิด เจ้า เออ แม่นิดหายหรือยัง สบายดียัง ก็ไปหาหมอเรื่อยๆ เจ้า โอ้ ได้หาย ได้หายละ ได้ดีเน่อ สู้ สู้ สู้เน่อ เจ้า บุญฮักษานะแม่เน่อ เจ้า เจริญปอน ต่อไป เจริญปอน เอ้า เข้ามา เจ้า กราบไหว้สาเน่อท่านพระครู แม่หยัง แม่สุแก้ว ศิลปพร ศรีเตี้ย บ้านหนองละปูนเน่อ ได้ไหว้พระฟังธรรมกับท่านพระครูแต่เจ๊าแล้ว แต่ว่านะ ขออนุโมทนาบุญโดยเน่อ ได้ เจ้า บุญฮักษาเน่อ เจ้า กราบไหว้สาเน่อท่านพระครู สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่หยัง ขาวเน่อ แม่หนองมะขาวกา เจ้า แม่หลวงสายฝน เจ้า บุญฮักษาเน่อแม่หลวงเน่อ ได้หันหน้ากั๋นหมดเลยแหละ เออ น่ากะ บุญตึงได้หันกั๋น แม่หลวงสายฝน เจ้า ยินดีนะแม่เน่อ รับสายเจ้า กราบไหว้สาเจ้า ขอบคุณ สายต่อไป เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ป้อบุญ เออ เมินบ่ได้ฟังกั๋นแล้วท่านเน่อ เออ น่ากะ โอ้ ไปไหนก็ยาก บ่าเดี่ยวผมไปโต เออ บ่เป๋นหยัง สังขารคารธรรม บ่เป๋นหยังนะป้อเนาะ ฟังอะเน่อ ครับ ป้อบุญตัน เออ สามยอด ขออนุโมทนาเน่อ ใผจะโทรมาก็โทร อ้าว 0828857225 เอ้า เจริญปอน ไป แม่เพนคนสู้ชีวิต โอ้ ขอบคุณแม่เพนเป๋นอันนี้เน่อ เจ้า แม่เพน เจ้า เออ คนสู้ชีวิต เป๋นก๋ำลังใจ๋เน่อ ชัดเจนดี เน่อ โอ้ ถ้าบ่มีแม่เพน ถ้าบ่ได้ออก แล้วก็บ่มีใผโทรเฮาเลยแก เจ้า เออ จ้วยกับว่าเนี่ยกะครับ เออ พระครู ยินดีเน่อ ยินดี อ๋อ สายต่อไป 0828857225 ศรัทธาญาติโยม บ่าเดี่ยวนี้ 35 แล้วนะ 35 แล้วนะ ศรัทธาญาติโยม เดี๋ยวอาตมาภาพก็ วันนี้เป๋นวันศีล ศรัทธาญาติโยมบ่ต้อง วันนี้เป๋นวันติ๊ด แล้วก็วันนี้บ่ได้อยู่เน่อ ศรัทธาญาติโยม ส่วนมากวันติ๊ดศรัทธาจะมาแอ่วหาอาตมาภาพเนาะ ก็เลยจะอู้รายละเอียดหื้อ เจริญปอน สาธุท่านพระครู พาย แสนภูมิก็ฟังอยู่เนอะ เออ เจ้า แสนภูมิ แสนภูมิ ปี้น้องแสนภูมิเนาะ บุญท่านทำ สาธุเด้อนะเจ้า เออ แต่ว่าติดต๋ามอยู่ก้าเนี่ย ฮะ ติดต๋ามป้อก้า เขาต้องถ่ายทอดกั๋นแล้ว คนเฒ่าเขา แม่บ่มีเฟซ เออ ยินดีเนอะ ปี้น้องแสนภูมิ แต่เนาะ ตังนี้บ่ได้ปล่อยตานสักเตื้อ จะปล่อยสักเตื้อมั้ง แต่ก็ลืมไปกั๋นฮะ ถ้าเปิ้นโทรมาอาตมากึ๊ดได้เนี่ย กึ๊ดได้ เพราะว่าเปิ้นเกยกิ๋นเกยตาน เกยอยู่เกยกิ๋นตวยกั๋นเนี่ยกะ คนเฮาก็กึ๊ดเถิงอะเยียะ ศรัทธาญาติโยม ก็ขอหื้อเป๋นบุญเป๋นกุศลเนอะ แม่บัวพัด บุญดอนฝาง ป้อบุญธรรม ปุ่งหนอง แม่บัวลอย เจียงฮาย แม่ศรีธร ชัยประการ แม่ปานีฝาง แม่ดวงดี น้ำรัตน์ แม่นิด ปุ่งหนอง แม่สุแก้ว ละปูน แม่หลวงสายฝน ละปูน หนองผ้าขาว ป้อบุญตัน เจดีย์สามยอด แม่เพ็ญคุณ สู้ชีวิต และแสนพรหม เอ้า เจริญปอน โอ้ แม่ฟังอยู่เนอะ แม่ก็ แม่น้อยเจ้า บ้านไร่นาน้อย อ๋อ เจ้า แม่น้อย ลำปาง เจ้า ฟัง ติดต๋ามอยู่ ติดต๋ามอยู่เนาะ ตลอด ฟังแล้วเป๋นจาใดแม่น้อย โอ้ สุขใจ๋ดีเจ้า โอ้ แสดงว่าแม่น้อยฟังสถานีอะหยังนะแม่เนาะ บุญญาวาสนะเจ้า เออ บุญญาวาส แต่ว่าเปิ้นส่งเปิ้นปูนจ้ะ เจ้า โอ้ ชัดเจนดีเจ้า โอ้ ชัดเจนดี ฟังแล้วก็จื้นใจ๋เนาะแม่เนาะ จื้นใจ๋เจ้า ยินดีกับแม่น้อยติดต๋ามเฮาเนอะ เจ้า ก็ขอ แม่เป๋นก๋ำลังใจ๋เนอะ ทางปูนเนอะ เออ บุญรักษาแม่น้อยเนอะ เจ้า เจริญปอน ตี้โทรมาหากั๋นปี้น้องลำปาง แต่ว่าปี้น้องเกาะคามาเป๋นครอบครัว ศรัทธาญาติโยม เอาข้าวสารมา เอาน้ำมา เอาเตียนมา เอาไปตานเข้าวัดตะวานะ เปิ้นก็ว่าติดต๋ามอาตมา แต่บ่โทรหาว่ะ เฮ้อ ปี้น้องดอยปุยว่ะ ปี้น้องดอยสุเทพก็โอนตังมาตะวาเนี่ย ไปตานปิติ ปิติ มันก็ม่วนดี ศรัทธาญาติโยม อะหยังบ่ม่วน บุญกิ๋นบุญตานนะ ศรัทธาญาติโยมนะ เปิ้นลำวงเฮาจะม่วนบุญกิ๋นบุญตาน แต่ว่าผ่อคนเฒ่าก็มีความสุขดี ชีวิตคนเฮาเนี่ยก็จะยาวไปแหมวันนึ่ง ยาวไปแหมปี๋นึ่ง ศรัทธาญาติโยม ก็เลยบอกว่า เอ้า หื้อฮักษาชีวิต หวยชีวิตมันเน่อ หื้อฮักขาแข้งฮักขาเน่อ ปี๋หน้าเฮาจะไปไก๋แหมหน้อยนะเนาะ เขาใค่หัวกั๋น ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพจะปิดสายเนาะ ห้ามมีใผโทรมานะ จะหื้อเวลาแหม 1 วินาทีเนี่ย เอาเข็มแดงนี่ว่า ถ้ามาครบตี้เลข 6 อาตมาภาพก็จะปิดโทรศัพท์ แล้วก็จะล่ำลาศรัทธาญาติโยม บ่าเดี่ยวนี้ 40 นาทีแล้ว 40 นาทีแล้ว อาตมาภาพจะออกประมาณ 45 นาที เพื่อหื้อท่านอาจารย์วรรณชัยต่ออาตมาภาพ วันนี้เป๋นวันศีลเนาะ ใผจะโทรก็โทร 0828857225 ศรัทธาญาติโยม ฟังแล้วเป๋นจาใด ติชมมาได้นะ ศรัทธาญาติโยม พระครูบ่ม่วนนี่อิดพ่องเน่อ มาแล้ว เอ้า เอาเนี่ย เบอร์นี่เบอร์ 57 เอ้า เจริญปอน เจ้า แม่อยู่ไหน แม่น้อยตาดโทก อยู่ลำปางเจ้า โอ้ แม่น้อยบ้านตาดโทกเนาะ เจ้า แม่น้อย เอา แม่น้อยตาดโทกลำปางเนาะ เจ้า ฟังแล้วเป๋นจาใดอี่แม่ ติชมมา โอ้ วันนี้เข้าใจ๋ดี สุขใจ๋แล้ว สุขใจ๋แล้ว ถ้าบ่มานี่ก็จะง่อมหากั๋นก้าเนี่ย ง่อมเจ้า ถ้าบ่มาก็ง่อม เออ ฟังไปหลายตี้หลายแห่งม่วนนะ แม่น้อย ตึงบ่ได้ไปไหนหรอก เออ บ่าเดี่ยวนี้บ่ได้ไปไหนเตื้อเจ้า เออ เข้าไปมาแล้ว บุญรักษานะแม่เน่อ เจ้า ตี้ไปตานเตือนแม่ก็ขอโมทนาตวยเน่อ ยินดีเน่อ ไปวัดสันเหมืองเจ้า เออ ไปวัดสันเหมืองตวย ได้ยินเห็นลักออกกระตือน่ะ เออ ยินดีเน่อ เจ้า เจริญ แม่เป๋นก๋ำลังใจ๋นะ เจริญปอน สายต่อไป เจริญปอน เจริญปอน แม่ฟังอยู่นะเจ้า แม่หยัง แม่สายทอง แม่สายทองเจ้า แม่สายทอง ยินดีนะแม่สายทองเน่อ เจ้า ชัดเจนก็ 8.5 เจ้า เจริญปอน เอ้า จะจบละ ศรัทธาญาติโยม เอาปอแล้วเนาะ ถ้าจะโทรก็โทรติ๊กๆ เนี่ย เอาปอแล้วบ่ เอาสักสายสุดท้าย จะเป๋นตังใด จะเป๋นแม่ญิง ว่าจะเป๋นป้อจาย จะเป๋นคนละปูน หรือว่าคนลำปาง หรือว่าคนฝาง อ้อ อาตมาภาพก็บ่ฮู้นะ หรือว่าคนดอยหล่อ คนดอยหล่อบ่โทรเฮ้ย ถ้าแท้จะลืมเฮาแล้วแกน่ะเนาะ เอ้า ใผจะโทร เอาสายสุดท้าย เอา ใผจะเอา เอา ใผ 082-885-7725 เอา สายสุดท้ายแต๊ๆ เน่อนี่นะ 56 เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่หยัง แม่เอื้องไพร บ้านดงฤๅษีเจ้า โอ้ แม่เอื้องไพร สายสุดท้ายแต๊เน่อ เอื้องไพร เมินแล้วเน่อ เจ้า แม่นแล้วเจ้า เมินสุขภาพบ่ค่อยดีแล้วเจ้า โอ้ บ่เป๋นหยัง บ่เป๋นหยัง เป๋นหยังนา จ้า บ่มีหยัง บ่มีหยังใหญ่เนาะ ความทุกข์ความยากความบ่สบายเนาะ เออ แต่กะพยาธินี่นะเนาะ เจ้า มันตึงแม่ลุมเล้าเฮา แล้วก็บ่มีหยังใหญ่เต้าอันโลงศพเนาะ น่ากะ น่ากะ ก็เอาเป๋นกรรมฐานเน่อแม่เน่อ เจ้า วันนึ่งเฮาจึงได้ไปเนาะ เออ นะ ยังได้ก็ว่างก็มาแอ่วตี้วัดนี้ได้เน่อ เจ้า เอาบุญรักษาเน่อ นะ กับสุขภาพนะท่านเอ๋ย บ่เป๋นหยัง เจ้า ตั๋วอยู่ก๋าย ใจ๋อยู่ใก้นะแม่เนาะ เจ้า โอเคนะแม่เนาะ เวลาหมดแล้วนะ เวลาหมดแล้วเน่อ ศรัทธาญาติโยม เอาเวลาหมดพอดี เอาเป๋นว่าปี้น้องเวียงหนองล่อง ปี้น้องเวียงหนองล่องโทรมาเป๋นสายสุดท้าย เป๋นว่าแม่ศรีไพร โอ้ เป๋นว่าปี้น้องเวียงหนองล่อง แม่เอื้องไพร ดงฤๅษี ศรัทธาญาติโยม 45 นาที ค้างแหม 5 นาทีเน่อเจ๊ เจ๊ ค้างแหม 5 นาทีแล้ว อาจ๋ารย์วรรณซอยมาแล้วก้า อ้อ เนาะ อ้อ วันนี้อาตมาภาพต๋อนเจ๊านี่ก็เดี๋ยวออกจากนี่แล้วก็บ่ได้ขึ้นวันศีลแล้ว ศรัทธาญาติโยม จะไปงานอำเภอเมาะ จากงานอำเภอก็จะไปงานศพ เกี่ยวข้องงานแล้ว จากงานศพก็จะวันศีลวันพระ อันนี้บ่ได้เข้าวิหารเมาะ จะไปปู๊นเมาะ วัดอรัญญวาสเมาะ ปะปะกั๋นเมื่อแลงเน่อ ศรัทธาตี้จั้งมานะ ศรัทธาดอยหล่อก็ดี ศรัทธาสันหินก็ดี ศรัทธาบ้านสันติสุข หนองเหียง กรป เขาก็ดี ปะกั๋นต๋อนเย็น 1 ทุ่มปู๊น ศรัทธาญาติโยมเนาะ อาตมาภาพก็สุมาอภัยตี้บ่สามารถตี้ฮับโทรศัพท์ใผได้ เพราะว่านึ่งสายสุดท้ายก็คือแม่เอื้องไพร บ้านดงฤๅษี ก็ขอขอบพระคุณอนุโมทนาบุญกุศลตี้ได้กิ๋นได้ตานมานี่ ก็ขออนุโมทนา หื้อศรัทธาญาติโยมของเฮาทุกท่าน คนตี้ฟังรายการมรดกธรรมกำเมือง รายการธรรมะยามเจ๊าของเจ๊าของวันอาทิตย์ของอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เจ้าคณะตำบลสันติสุขนะ และขอบคุณศรัทธาตี้หื้อก๋านสนับสนุนทุกอย่างตี้อาตมาภาพจัดทำขึ้น กู้สิ่งกู้อย่างเนาะ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพก็จะปั๋นปอนหื้อกับป้อบุญปาน แม่อำพร กันทมีเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ติ๊ดหน้าปะกั๋นใหม่ ติ๊ดหน้าปะกั๋นใหม่เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ